ในปี พ.ศ. 2504 ณ วัดสมิงวราราม เจ้าอาวาสชื่อนอ เป็นวัดดังที่อยู่ในบ้านนอก บ่มีฮอดไฟฟ้า หลวงพ่อเพิ่นมีความเมตตาคัก เลยยกที่ดินส่วนหนึ่งให้เด็กวัด ชาวบ้าน และแม่ชี ปลูกผักผลไม้ เฮ็ดสวน ตัดภาพมาที่บักรอด ลูกพ่อใหญ่ลี่ ตอนนี้อายุฮอด 21 ปีแล้ว หลังจากจับได้ใบดำก็เลยตัดสินใจบวชทดแทนคุณพ่อแม่ เลยได้บวชอยู่ที่วัดสมิงวราราม ด้วยความที่บ่ฮู้ความหยัง บ่ฮู้อีโน่อีเหน่ เลยปีนต้นบักลำไยมากิน ปีนขึ้นไปกินอยู่เทิงต้นลำไย ตัดภาพมาที่แม่ชี ยามเช้าย่างไปต้นลำไย พระรอดเห็นก็เลยอยู่ซื่อๆ บาดนี้ เพราะย้านความผิด แม่ชีบ่ฮู้หยังก็เลยต่อยลำไยปกติ แต่บ่สามารถดึงลำไยลงมาได้ เลยดึงแฮงๆ บาดนี้ ทางด้านพระรอดก็ทนบ่ไหวเลยฮ้องว่า โอ๊ย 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 แม่ชี นั่นมันบ่แม่นลำไยหัวกะโหลก นี่มันกะโปกอาตมา แม่ชีก็เลยตกใจฟ้าวย่างหนีบาดนี้ พอเช้ามาเลยไปขอปลงอาบัติกับหลวงพ่อนอ แล้วเพิ่นก็อบรมสั่งสอนจนกลายเป็นพระที่ดีอยู่ในศีลธรรมจนฮอดซุมื้อนี้ครับ